ޗެނެލް މޯލްޑިވްސް. ލޮސްޓް އައިލެންޑް. މިތިބީ އެރިފައެއްނު. ދެން ކިހިނެއް ހަދާނީ؟ އެރިފަ އޮތިއްޔާ ދެން ފައިބާނެކަށް ނެތެއްނު. އާ ދެން ނުވެ ފައިބާން. ގަދަކަމުން ބާލަންޖެ. ގަދަކަމުން ބާލަފާނަންތަ؟ ދެން ހިނގާބަލަ. އާއި! އަމައި އާއި! ކޯއްޗެއް؟ އަމައި އާއި! ކޯޗެއްތަ އެއީ؟ ކީއްތަ އެކުރީކީ؟ ފާޑެއްގެ އެއްޗެއް އެރީ. ހޭ، ވެދާނެ ކަކުންޏަކަށް ވެސް. ކަކުނި ވެސް އެދިމާލަށް އަރާކަށް ނުވާނެ. ދެން ހަމަ އެއާއި ހަމަ ކަކުންޏެއް އަރާލިއެކޭ ކިޔާފަ ޖެހޭނެތަ؟ ބައްކިން ހަމް ޕެލެސް ފުރާޅަށް އަރާ އުޅެ ބިންމަސް ކަހަލަ ދޫންޏެއް ޖަހާ ތެޅިފޮޅިގަންނަން ޖެހޭތަ ހަމަ؟ މިތާވެސް. ތިހެން ހެދީމަ މަށޭ ބިރުގަންނަނީ. މަ ބިރަކުން ނޫނޭ. ނޭނގެ. ފާޑަކަށް ހީދި ކަރުވާގަތީ. ދެން ހީދިވެސް ކަރުވާނެ. އެހެން އަރާނެ ކަމެއް ނޭނގެން ދޯ؟ ދެން ވެސް ހިނގާބަލަ ދާން. ހިނގާ ދާން. އިޝް، ބުނަންތަ؟ ބުނޭ. އިޝް. ބުނަންވީ. ބުނާށޭ. ބުނާށޭ މި އުޅެނީ. ދެން ބުނަން ވެއްޖެއްނު ދޯ؟ ބުނަންވީ ހަމަ. ދެން ބުނެބަލަ. އަހަރެން ބުންޏަކަސް ރުޅިއެއް ނާންނާނަންތަ؟ ދެން އަޅެ މީހަކު މިހާރު ރުންކުރުވާނެ ނުވޭތަ އަޅެ ދެން؟ ނުބުނަންޏާ ރުޅިގަދަވަނީ އިނގޭ މީ. ރުޅިގަދަވަންޏާ މި ބުނަނީއޭ. ދެން އަމްދަކުން އަޑެއްވެސް ނާހާނަ. އަމްދަކުން ދެން ނުވެސް ބުނާނަ. ޏަމް، ޏަމް، ޏަމް. ޏަމް، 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 ޏަމް. ޏަމް، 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 ޏަމް. ހިކި. ނިދޭ ވަރެއް ނޫނެއްނު. އިޝްގެ އަބްޠާލް. ކުރޮޅި ކާނާ ވަރު. ޏަމް، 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 ޏަމް. ޏަމް، ޏަމް. މަށަކަށް ވެސް ނިދޭ ވަރެއް ނޫނޭ. ކިސްމަތު އަބްދުލް މަންނާނު ޕަމްޕު ޖައްސާ ވަރު. ޏަމް، ޏަމް، ޏަމް, ޏަމް، ޏަމް. ކިހާ ދެރަކަމެއް މީ؟ ކިހާ ދެރަކަމެއް؟ ކިހިނެއް ނިދާނީ؟ އިޝްގެ އަބްޠާލް. ހަނޑޫ މުގުރާ ވަރު. ނުވާނެ މިކަމެއް. ޏަމް، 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 ޏަމް. ކަންފަތަކަށް ކުޅަދާނައެއް ނޫނޭ. މި ކިސްމަތު އަބްދުލް މަންނާނު ބޮޑު ކޭސް ޖައްސާ ވަރުން. ފޫހިގަނެ ބޮޑު ބޮޑު ފޫއްސެއް. ހެވޭ ފޫއްސަކަށް ވިޔަސް. އަހަންނަށް ވަކި ނިދޭތަ އެބަ؟ އަދޯއި. ޏަމް، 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 ޏަމް. ޏަމް، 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 ޏަމް. ޏަމް، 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 ޏަމް. ޏަމް، ޏަމް, ޏަމް, ޏަމް، ޏަމް، ޏަމް, ޏަމް. ޏަމް، ޏަމް، ޏަމް, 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 ޏަމް. ޏަމް، ޏަމް, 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 ޏަމް. ޏަމް، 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 ޏަމް. ޏަމް، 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 ޏަމް. އައްޗީޑި! މޫނަށް ފަހަރު އެ ދުއްވާލި. ޔަގީނޭ، ވާލެއް ނޫނީ އެކަހަލަ އަދަބާ ހިލާފު ކަމެއް ނުކުރާނެކަން. ހިތަށް އަރާ ރުޅިއައިގެން ހަމަ ހިފައްޓަ ބަހައްޓަ ހުރި އެއްޗެއް ފަރަ ހާޖަތު ބޮކްސް ޖައްސާފާނަމޭ. އަދި މީނަ މެދު ނިދާފަ ދޯ؟ އިޝްކީ؟ އިޝްކީ؟ ހާމޯޝް! ހާމޯޝެއް ނުވެއެއްނު މޫނަށް ފަހަރު ދުއްވާލީމަކާ. ފަހަރު އެކަންޏެއް ނޫން ލާމި. ދެކަމަށް އެއްފަހަރާ ވެސް ހާޖަތަށް ދާމި. އާ ހިންޏަ. ނިދަން އޮންނައިރު ވެސް އޮންނާނީ އަނގަ ތަންމިނަށް މިހެން ހުޅުވައިގެން. ހީވާނީ ގަދަޔަށް ގެދަމުޅު ޖަހާލާފަ ހުންނަ އާގުބޯޓެއްގެ ދޮންހަޅި ދައްކާލާހެން. މިސްޓާ އެންޑް މިސިސް އިޝްކީ އަބްތޯލް ބުނަން. މިހާރު ތިބެހެނީ މަގޭ ގަބުރާ އުތުކި ކޮޗިތަ އަބުރާ އެނގިއްޖެ. މިސްޓަރ ލޭޑީ އަބްދުލް މަންނާން ބުނަން. މިހާރު ކަލޭ ކާރި މީ ކުރިން ވެސް ބުނެފަ އޮންނާނެ އެތައް ފަހަރަކު. މަގޭ ނަމުގެ ފަހަތަށް ވެސް މެދުތެރެއަށް ވެސް ދެދޭތެރެއަކަށް ވެސް މީ ކޯޗިތަ އަބްތޯލް ނުކިޔައްޗޭ. އޭ އިޝްކީ ބުނަން. މިހާރު ދެން ދިމާކުރެވެނީ. ދެން ގައިގަ އެއްލާފަ ބެލެވެނީ ގަޔަށް އެރިކަމަށް. އަހަ. ހިހި. އަހަ. ބުނަން. އިޝްކީ ކާރި ބުނަން ވާހަކައެއް. އިޝްކީ ކާރިސް ބުނެފަ އޮންނާނީ މަގޭ ނަމުގެ ތެރޭ މަންނާނު ލާފަ، މަގޭ ޒުވާންކަމާ، ލައިފްކަމާ، މަގޭ ލައްޒަތު ގެއްލޭ ފަދަ އެއްވެސް ކަމެއް ނުކުރައްޗޭ. ކޮން އަޑެއް؟ އެވެސް އުޅަނދެއް. ގުދުރަތީ އުޅަނދެއް ތޯއްޗެ. އޭގެ ސައުންޑް ސިސްޓަމެޓިކު މިހިރަ ގޮތުން މަށަށް ލަފާ ކުރެވެނީ އެ ޒާތުގެ އެއްޗަކަށް. ތިމާވެއްޓަށް ގެއްލުން ނުލިބޭ ޒާތުގެ އުޅަނދެއް އެއީ. ދުމެއް ނާރަން. އެއްވެސް ކަހަލަ ދުމެއް ނާރަން. ޕިޕި ބްރުން، ޕިޕި ބްރުން، ޕިޕި ބްރުން. ހިނގަ ދާން. މަޑުކުރޭ، އަދި އަންނާނެ ތޯއްޗެ. ހާދަ ހަނދުވަރު ދޭ ރެއެކޭ ދޯ މީ. އޭއް. އޯއި، ކިހިނެއްވީ؟ ކަމެއް ނުވޭ. ހަމަ ގޮވާލީ. ކީކޭ؟ ގޮވާލީއޭ؟ މަގޭ ބޮލަކު ގޮވާލިއެއް ނުހުންނާނެ. މައި ގޯޑް. ގިސް މި ބުނީ. ތީނަ ބޮލުގަ ގޮވާލި ހުންނަ ވާހަކައެއް ނޫނޭ. ގިސް ތީނިއަށް ގޮވާލީއޭ. އެހެން ވެއްޖިއްޔާ ގިސް ތީނަ ކާރި ވާހަކައެއް އަހާލިސް ހެޔޮތަ؟ އާ، އަހާބަލަ. އެކަމަކު އެހާ ބޮޑު ވާހަކައެއް ނާހާ. އެ ކީއްވެ؟ އެއީ އަހަރެން ކުޑަކުއްޖަކަށް ވީމައޭ. އެހާ ބޮޑެތި ވާހަކަ އެހީމަ ބައްޕަ ރުޅިއަންނާނެ. އެހެންވިއްޔާ ގިއްސަށް އަހާލެވިދާނެތަ؟ ތީނަ ގިއްސަށް ފުރަގަސްދީގެން ތި ހުންނަނީ ކީއްވެގެންކަން؟ އެއީ އަހަރެންގެ ބައްޕަ ބުނުއްވި ގޮތޭ. އަނެއްކާ ބައްޕަ. ބައްޕަ ބުނުއްވި މީހުންނާ އެހާ ގިނައިން ކުރިމަތި ނުލައްޗޯ. މީހުންނާ މާ ގިނައިން ކުރިމަތިލައިގެން ހަތަރު ކަޅި ހަމަ ކުރަންޏާ ބޮލުގަ ނުރަ ޖަހާލެއް އަވަސްވާނެޔޯ. އަޅޭ ދެން އެހެންވިއްޔާ ގިއްސަށް ތީނަ ދެކެ ލޯބިވެވިދާނެތަ ޕްލީޒް؟ ނުވެވޭނެ. އެ ކީއްވެ؟ ބައްޕަ ބުނުއްވި މީހުންދެކެ ލޯބިވަންޏާ ދަތް ހީލި ކަރުވާނޭ. އަނެއް ފަހަރު ބައްޕަ. އެހެންވިއްޔާ މީ ގިއްސެއް ތީނެ އަޅާގެން ވެދާނެތަ؟ ޕްލީޒް. އާ، ތިކަން ވެދާނެ. އެކަމަކު ޖެހޭނެ ބިޑު ހުށައަޅަން. އެ ކޯޗެއް ބިޑު؟ އެއީ ހަތަރެސްކަނަށް އޮންނަ އެއްޗެކޭ. އާއި! ގިއްސަށް ހެޔޮ ހަތަރެސްކަން ނޫން. އަރިއަރިއަށް ހުއްޓަސް. ގިސް ބޭނުންވަނީ މިހާރު ސޫޖީ ގިސްގެ ވަތުބަތާނެއް ހަދަން. ގިއްސަށް ހެޔޮ ބިޑު ކީއްކުރަން ވެކްސިނެއް ޖަހަން ވެސް. ތިކަން ކުރަން ބޭނުންވަނީ. ޕްލީޒް. ދެން އަހަންނަކަށް ސޫޖީއާ ނުލާ ނޫޅެވޭނެ. އަޅެ، ގިއްސާއެކު ތީނަވެސް ރޯލުން ވީނުން ދޯ؟ އޭރުން ގިސްގެ މި ދޮންބަނޑުވަމުންދާ ލޯބީގެ އިސްތިރި ތަންކޮޅެއް ދޮންބަނޑުވެދާނެ ތޯއްޗެއް. ޕްލީޒް. އަހަންނަކަށް ނުކެރޭނެ މަގުމަތީގަ ރޯކަށް. އަހަރެން ގެޔަށް ގޮސް ރޯލަފާނަން އިނގޭ. އަސްލުސްތަ؟ ގެޔަށް ގޮސްތަ ރޯނީ؟ I love you too. ދެން ތީނަ ދޭ އިނގޭ. އެ ބޯޅަ ނުފެނޭ ތި ބޯޅަ ޖަހާ. ގެއްލޭ އެއްޗެއް ދޫކޮށްލާ ފަހުން ހޯދާނެ. އާއި. އަސްލު ތީނަ އެނގޭތަ؟ ތީނަ އެންމެ ފުރަތަމަ ފެނުނު ވަގުތުވެސް ހީވީ ބަރާބަރު 12 ބުރީގެ އިމާރާތެއްގެ މަތިން އަހަރެން ހިތަށް ފޯއް ބަސްތާއެއް ވަރާލިހެން. އަސްލުވެސް. ވަރަށް މަޖާތަ؟ އާ، ދެން މަޖާވާނެ ނޫންތަ؟ އެކަމް އަސްލު އަހަންނަށް އެންމެ މަޖަލީ ހަމަ ގިލިނގިލި ކޮއްޓީމަ. ތީނަ މަޖާތަ ގިލިނގިލި ކޮއްޓީމަ؟ އަހަންނަށް އެންމެ މަޖަލީ ބޮނބިނަރެއް ކަންފަތަށް ވައްދާލާފަ އަނބުރާލީމަ. އާއި. ދެން ބުނީމަ ހީވީ އަހަރެން ކަންފަތަށް ބޮނބިނަރެއް ވަދެގެން ދިޔަހެން. ދެން އަޅެ އެކަހަލަ ވާހަކަ ނުދައްކަފާނަންތަ؟ މީ އަޅެ ބުނެފާނަންތަ ތީނަ ކީއްވެގެންތަ އެހާ ރީތި؟ އަސްލުވެސް އަހަރެން ހަމަ އެހާ ރީތިތަ؟ ހީވަނީ ހަމަ ލޯބި ލޯބި ދަނޑި ސައިބޯނި ބުރިއެއްހެން. ހަމަ ރަނގަޅަށް. އާ. އަސްލު ތީނައަށް އެނގޭތަ؟ އަހަރެން ވަރަށް މޮޅުވާނެ އަކުނބަކުން ކުޅެން ވެސް. އަހަރެން ވެސް ވަރަށް މޮޅުވާނެ. އަސްލު އަހަރެން އެންމެ މޮޅުވާނީ ޕިންޕޮން ކުޅެން. ހަމަ ކުޅެންތަ ވަރަށް މޮޅަށް؟ ދެން އަޅެ ތީނައަށް އެނގޭތަ؟ އަހަރެން ހާދަ ބޮޑަކަށް ތީނަ ދެކެ އެލްވެޔޭ. އަހަންނަށް އެމް ކޮށްފާނަންތަ؟ އެލް އެއީ ކޯޗެއް؟ އެމް ކުރަނީ ކިހިނެއްތަ؟ އެލް އެއީ ލަވްވާ ވާހަކައެއް. އެމް އެއީ މެރީ ކުރާ ވާހަކައެއް ނޫންތަ؟ މަންމާ، އޭރުން ކިހިނެއްތަ ވާނީ؟ އޭރުން ދެން ވާނެ ގޮތަކީ، އެކަކުގެ ހިތުގަ އުފެދޭ ޖަޒްބާތޭ މިކިޔާ އެއްޗެހިތައް އަނެކަކުގެ ހިތަށް ބަންޑުންވެ ގަންނާނެ ނޫންތަ؟ އޭރުން މަންމަ ރުޅިއަންނާނެއްނު. ކުރިން ދުވަހުވެސް އަހަރެން އަތުން ގަޑުދިޔަ ބޯތައްޓެއް ބަންޑުންވީމަ މަންމަ އަހަރެންގެ ކަންފަތް އަނބުރާލި. ދެން ތިބުނާ އެއްޗެއް ބަންޑުން ވެއްޖެއްޔާމު އަނބުރާލާނީ މަގޭ ދެ ކަންފަތް އެއްކޮން ކަންނޭނގެ. ދެން އަޅެ މަންމަ ރުޅިއައިމަ ބައްޕައަށް ހަނޑޫ ނާޅީގެ ބަތް ކައްކާފަ ކާންދިނީމަ ރަނގަޅުވާނެ. ދެން އަނެއްކާ އިއްސެ ތީނައަށް މެރީ ކުރެވިއްޖެޔާ ހަތް ތަރީގެ ބަނޑަހަގެއެއް ވެސް ތީނަ ބައްޕައަށް އަޅާދޭނަމޭ. އަޅާފަ ރަނގަޅު އެލުވާ ތަޅެއް އެތަނުގަ ލާފަ ތަޅުވެ ތަޅުދަނޑި މަންމައާ ހަވާލުކުރީމަ ނުލާހިކު އުފާވާނެ މީހުން. އާ، އުފާވާނެ. އަދި ދުނިޔޭގެ އެއްވެސް ތާކު މިހާތަނަކަށް ނުހުންނަ ހަތް ތަރި ކީއްކުރަން އެއް ތަރީގެ ވެސް ބަނޑަހަގެއެއް އަޅާފަ. ހުންނާނެ މުޅިން ވެސް ފޮޓާތައް އަޅާފަ. އަމައްޔާއި، އަނދިރިއޭ ވަނީ. މުޅި ގައުމުން ތޯއްޗެއް ފިއުޒުވެ ދިޔައީ. ފަހަރެއްގަ ވެދާނެ އަހަރެމެންގެ އިހުސާސްތަކަށް އަލިކުރަމުން ހަނދު ވެއްޓުނީ ކަމަށް ސޫތަ؟ ވަރަށް ފޫހި ކަރުވާ. އެއީ ކާކުތަ؟ ހާދަ ފާޑަކަށް ހުރި މީހެކޭ. އޭނަ ދޭ ބޯޅަ ހިފައިގެން ކަންނޭނގެ. ހިނގާ އަވަހަށް ގެޔަށް ދާން. ކަލެއާއެއްނު މިއަދު މި ސަލާމަތްވީ. މަގޭ ދަތްޕިލަ ގޮސް ކިރިޔާ ކުޑަދޮލުގަ ނުޖެހުނީ. ރަނގަޅަށް ދެލޯފުޅާ ބުނާކަށް މަގޭވެސް ކިރިޔާ އެއްޗަކު އައިސް އަނގަޔަށް ވަން ބޮނޑި ފުއްކިބައިން ދޮރެއް ނުކެނޑުނު. އާއި. ބާރަށް އެހެން ޖަހާކަމަށް ވަންޏާ ހުންނާނެ ބަރާބަރަށް. ބަލާނެ ކަމެއް ނެތެއްނު. އެގޮތަށް ބާރަށް ބޯޅަ ޖެހެންޏާ ބަލާނެ ކަމެއް ނެތް. ހަނދޮރު ކެނޑުނަ. މިފަހަރު ޖެހޭނެ ތިނެތި އެކައްޗެއް ހިފައިން ނަމަވެސް ދެމީހުންގެ އުނދުފަލުތައް ފޮޅުވާލަން. ގުލްދަސްތާތައް ގަތާލަން. ބުރުއްސާލަން، ބުރުއްސާ. ކުދި ކުދި ކޮށްލަވާނެ، ކުދި ކުދި. އިޝްކި! ސަޅި ބުއްދިއެއް. ހައި ޗީ ޑޭނަ ތުނި ހަނދާ. ވަރަށް ފޫހި. ގިޝްގެ ތިހިރީ ލޯންޑަރީ ބޯޔަކަށް އުޅެ އުޅެ ލައްފިލުވާ ޖެހިފަ ތޯއްޗެއް ސިކުނޑީގަ. އަހަރެން ބުނެފިން ދޯ އިޝްކި ކައިރި މިހާރު ތިވާހަކަ ނުދައްކާށޭ. ރުޅިއައީތަ؟ އާއި! ސަޅި މައިޑިއަރ. މައިޑިއަރެކޭ؟ މައިޑިއަރެއް ނޫނޭ ކިޔަނީ. އައިޑިއާ. އައިޑިއާ. އެނެތުނި ހަނދާނެ. ތިހިރީ މެސް ބޯޔަކަށް އުޅެ އުޅެ ސިކުނޑީގަ ގެދަބުޅި ޖަހާފަ ތޯއްޗެއް. ގިޝްގެ އަނގަޔާ ހެދި ހަނދާން ނެތެނީ. އިޝްކި ކުޑަދުލާ ހެދި. ސޮރީ. ސޮރީ. އޭ އިނގިލިޝް. ކޮލުގަ ޗޯކޭ ދެން މަ ޖަހާނީ. ހިމަރު މޮޅިއަށް އަރާނީ. ބާރަށް ދެކޮޅަށް ދެން މަ ހިނގާނީ. ގޯޕާލުންނޭ ދެން އުޅާނީ. ކޮލުގަ ޗޯކޭ ދެން މަ ޖަހާނީ. ހިމަރު މޮޅިއަށް އަރާނީ. ބާރަށް ދެކޮޅަށް ދެން މަ ހިނގާނީ. ގޯޕާލުންނޭ ދެން އުޅާނީ. އަމަޔޭ. ބަލަ މީތު. ބަލަ ކަލޭ. މަރިކަން ނުކަރޭ، މަރިކަން ނާހެގެން ނޫން. ހިނގާ ދެމީހުން އެއްފަހަރާ ބަލަން ދޯ. ހިނގާ މި ފަރާތަށް ނޭމުރެތި. އެއި. ވަން، ޓޫ، ތްރީ. ކޮންތާކަށްތަ ދިޔައީ؟ ކިހިނެއް މިވީ؟ ފެނިގެއްލި ދާން ތޯއްޗެއް. އަހަރުން ކޮންކޮޅަކަށް ދިޔައީ؟ ހަނދާނެއް ނެތް. މިކޮޅަށް. މިކޮޅަށް ދިޔައީ. އެ ކޮންކަހަލަ ގޯޓެއްތަ؟ އެސޮރު އުޅެން ޗެޓުކުރަން ތޯއްޗެއް. ނުވާނެ މިކަމެއް ދެން އެނގިއްޖެ. ވާނެ. ވެގެން ފަނުޖެހޭނެ. މިހާރު ވިސްނާ ވިސްނާ ސިކުނޑި ފޮޅިފިހާ ތަވަހެން ވެއްޖެ. އެކަމަ އަދިވެސް އިޝް ބުނާނެ މިކަން ވާނެ. ނުވާނެ. އަހަންނަށް ވަރިހަމަ ރޮޑިދަމާ ދަނޑިގަނޑެއްހެން ވިޔަސް މިކަން ވެގެން ފަރުޖެހޭނެ އެނގިއްޖެ. ނުވާނެ މިކަމެއް. އޭ ގިސް. މަޑުކޮށްބަލަ. އެބައޮތޭ ގޮތެއް. އެހެން ވެއްޖާ ބުނަންވީއެއްނު. ބުނިއްޔާ އެނގޭނެތަ؟ އައްދެ. އިޝް ހީކުރީ މަ މީ ބުދެއްކަމަށްތަ ބުނާ އެއްޗެއް ނޭނގޭ އަޑު ނީވެން. މަށަށް މިހާރު އިޝް ގޮވައިގެން ކޯޓަށް ވެސް ދެވިދާނެ. އަމައްޔާ. ޝަރީއަތަށް ވެސް ދެވިދާނެ. ހެޔޮ. އަހަރެން ކަހަލަ އާދަމުގެ ރެއަކާ ދިމާލަށް ބުދެކޭ ނުބުނެ ބުދެއް ގޮވި މައްސަލާގަ. އަމްދަކުން އެކަހަލަ މައްސަލަ ބަލާ ފަނޑިޔާރުންގެ ކޯޓެއް ފަޓުލޫނެއް މި ރަށުގަ ވެސް ނުހުންނާނެ. މި ރައްކީ ކުރެ މި ގައުމުގަ ވެސް ނުހުންނާނެ އެނގިއްޖެ. އާ، ތުކި. އެ ކީއްވެ؟ ދެން ގިސް އަދި ރުޅި ނާދެމަލާ. މަ ބުނީ ފިސާނެ ގޮތެކޭ. އެގޮތަށް ނުކުތީމަ ހަމަ ނުވާނެ ހަމަ އެއްކަމެއް ވެސް ނޯންނާނެ. ހަމަ ލާހިކެއްނު ކުރަން އުޅޭ ކަމެއް ނުވޭ. ދެން ތިގޮތް ބުނަން ވެއްޖެއެއްނު. ބުންޏަކަސް ނޭނގޭނެ. މިހާރު ދެވަނަ ފަހަރަށް ތިބުނީ އެނގިއްޖެ. މިފަހަރު ހަމަ ދާނަން، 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 ކޯޓަށް ދާނަން. ކަލޭނެ. ދިޔަކަސް ތި މައްސަލައެއް ނުބަލާނެ. އެ ކީއްވެ؟ އާ، ނުބަލާނެ ނޫންތަ؟ މީގެ ކުރިން މިހާތަނަށް އެއްވެސް އިންސާނަކާ ދިމާއަށް ތީ ބުދެކޭ ނުބުނެ. ބުދެއް ގޮވި މައްސަލަ މީހަކު ޖައްސާފަ ނެތީމަކާ. މިފަހަރު ބަލާނެ، ބަލާގޮތް ހަދާނަން. އެހެންނޫނީ މި ކުއްޖާއަކަށް ނުކިޔާނެ ގިސްމަތު އަބްދުލް މަންނާން. އެނގިއްޖީ؟ ޖައްސާނަން، ޖައްސާނަން، ޖައްސާނަން ކޯޓުގަ. މައްސަލަ ޖައްސާނަން. އަހަންނަށް ވަރިހަމަ ކޯޓެއްނު، ބޯޓެއްގަ ޖެއްސިޔަސް. ހަމަ ހަރުތަނެއްގަ ޖައްސާނީ. ހަރެއްނު، މަޑުތަނެއްގަ ޖެއްސިޔަސް. ދެން ދާން ހަދާ. މި ދަނީމަ. ބޮޑު ފޫހިގަނޑު. އައްޗި އެޑި. އަތުގަ ހިފާބަ. ނޫޅެން ހިފާކަށް. ހުރޭ. އާއި. އާއި. ކަލޭނެ. އެފަކީރަށް އަނިޔާވެސް ވާނެ ތޯއްޗެ. އެހެންވެސް ބޮޑަށް ހާކާ ފޫކާ ހެދީމަ ކަންތައް ކޮށްދެންޏާ އަހަންނަށް ވެސް ކޮށްދޭނެ. ހަމަ ދާނަން އެނގިއްޖެ. ހެޔޮލޭ އެނގިއްޖެ. ބަޓަފްލައި. ސުބްޙާނަﷲ. މީ ދޯ މި ކުރާ ކަމަކީ؟ އެއޮއް ވަރަށް ރޭޑިއޯންނާ ޓީވީންނާ ގޮވާއިރުސް ރަށް ގިރާ ވާހަކަޔާ، ފަޅު ގިރާ ވާހަކަޔާ. އެ ކުއްޔަށް ބެދިނެ ކާކި؟ ބޭރު ދެ ކުދިން ކަންނޭނގެ. އަވަހަށް ދާންވީ އިޝްކި ކައިރި މި ވާހަކަ ބުނަން. އެކަމަކުސް ހެޔޮ ކުރިމަތިލާނަން. ބަލާބަ ވަދެވެއްތަ؟ މިހާރު މުޅި ރަށް ހޯދިއްޖެ. އިޝްކީ! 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 އެއްކަލަ އަނދާފަ އިން ފަޅެއް ކަންނޭނގެ މިއޮތީ މައްޗަށް. އަދި ތަނެއްގަ ހޮރޯތަސް މި ފަޅެއް މައްޗަށް ލާން އޮންނާނެ. ވަރަށް ފޫހި. އިޝްކީ! ކަޅުއޮށްފުންމި މިތޯ އެއްޗެއް. ކަންފަތެއް ހީވީ އޮޅުންސުވާއްޔަށް ވަދެގެން ދިޔަހެނެއް. އެހެންނު ވާނީ. މިހާރު ގިސް ކައިރި ބުނެފަ އޮންނާނެ އަހަންނަކީ ބީރެއް ނޫނޭ. ޒާތް ޒާތަށް ބާރު ބާރަށް ގޮތްގޮތަށް އަހަރެން ފުރިހަމަ ނަމުން ނުގޮވާށޭ އެނގިއްޖެ. ސޮރީއޭ. ސޮރީ، ސޮރީ. 32 ސޮރީން ޗަލާނެއްނު. ނުޗަލާނެ. އެ ކީއްވެ؟ ނުޗަލާނެ މި ބުނީ ނުޗަލާނެ. އެ ކީއްވެ؟ ޗަލާން ދެން އޮތީ ހަމަ އެންމެ ގޮތެއް. އެ ކޮން ގޮތެއް؟ އެއީ އެއް ހަފްތާ ވަންދެން އަހަންނަށް ޖެހޭނެ ހަމަ ކޮންމެ ދުވަހަކު ބައިކިރު ދޭން. އެންމެ ބައިކިރު؟ އާ. ދީފާނަން ކިރެއްވެސް. ގިސް ބޭނުންވެއްޖެ ދީފާނަން ދެކިރުވެސް. އެންމެ ރަނގަޅެއްނު. އެންމެ ރަނގަޅު. އެކަމަކު ބުނަން. މީގެ ފަހުން ހަނދާން ކުރާތި. އަހަރެން މީ ހޭލާވެގެން ހުވަފެން ބަލާ ގަޑީގަ އަހަން ޒާތް ޒާތަށް އަހަންނަށް އުނދަގޫ ނުކުރާތި، ނުކުރާތި، ނުކުރާތި. ހެވޭ ދެން. ތީ ހުވަފެނެއް ނޫން ދޯ؟ އަހަރެން މިއައީ ހަގީގީ މަންޒަރު ބަލާލާފަ. އަސްލުތަ؟ ދުރުންތަ ގާތުންތަ؟ ދުރުން. ދުރުން؟ ކަމަކު ނުދާނެ. އައްޗިޑި. މި ޒަމާނަކަށް ނުގުޅޭ. އެއީ؟ މި ޒަމާނަށް ގުޅޭނެ ކޮންމެ ކަމެއް ވަރަށް ގާތުން ބަލައިގެން. މީ ޓެކްނޮލޮޖީގެ ޒަމާނެއް ނޫން. އެއީ މި ޒަމާނުގަ ޖެހެނީ ނެޓަށް ވަދެގެން ކޮންމެ ކަމެއް ބަލަން. އިޝްކިޔަސް ފެނުނީ ދުރުންނެއްނު ކުރީ ދުވަހު މަންޒަރު. އާ. އާ! އެހެން ބުނީމަ މި ހަނދާންވީ. އެއްކަލަ ކުރީ ދުވަހު ބަކަރި ފާން ދުވި މީހާސް ބަކަރި ފާން އެއުޅުނީ ނެޓަށް ވަދެގެން ދޯ؟ އާ. ޗެޓު ކުރި ތޯއްޗެއް. އެހެންވީމަ، މި ޒަމާނީ ކަންތައްތަކާ ގުޅިގެން ނޫނީ އަހަރުމެންނަކަށް އެއްވެސް ކަމެއް ނުވާނެ. އެހެންވީމަ ކިހިނެއް ހަދަންވީ؟ ކިހިނެއް ހަދާނީ؟ ގިސް ވިސްނަބަލަ ރަނގަޅު ގޮތެއް. ހަދާނެގޮތް ހުސްވެގެން އުޅޭކަށް ނުޖެހޭނެ ދޯ؟ އަހަންނަށް އެނގޭ ހަދަންވީ ގޮތްވެސް. ހެދޭނެ ގޮތްވެސް، ހަދަން ޖެހޭނެ ގޮތްވެސް. ބުނަންވީތަ؟ އައްޗި ނުބުނާނެ. ދެން އަޅެ ބުނަންވީ. ނުބުނާނެ، ނުބުނާނެ، ނުބުނާނެ. ދެން އަޅެ ހެޔޮނުވާނެ ބުނެބަލަ. ނުބުނާނެ. ދެން އެމެރިކާ ދެން ތައް މުއްޓެ ޕްލީޒް ބުނީ ބޮޑެތި ބިލްޑިން ވެސް ދީފަ. ޕްލީޒް އަޅެ ބުނެބަލަ. މީ އެމެރިކާތަ؟ ކޮންމެ ކަމެއް ކިޔަންތަ އެމެރިކާ އަރާ ހަމަކުރަނީ؟ ނުބުނާނެ. ދެން ބުނެބަލަ. ހާމޯޝް. ހާމޯޝް. ހީވަނީ ހައްޕު. ހައްޕު. ހުއްޓާލަ. މި ހުއްޓާލިނު. ކޮބާ ޝަޚްޞިއްޔަތު ކިހިނެއް؟ ފެންނަނީ ފުދޭވަރަކަށް ބޮޑުކޮށް. މާކޮށް. ކުރިޔަށް ހިނގާ. މިހާރު ހިނގަނީ ކުރިޔަށް. ކިހިނެއް ވާންވީ؟ ކަލޭ ހާދަ ދިގޭ. އަހަރެން އުޅެ ބޮޑުވީ ވައިނުޖެހޭ ހިސާބެއްގަ. މަށަށް އެނގޭ. ކަލޭ އެނގޭތޯ ބާލި. ކޮބާ ޝަޚްޞިއްޔަތު ކިހިނެއް؟ ހަމަ އެގޮތަށް ފެންނަނީ. ފުދޭވަރަކަށް ބޮޑުކޮށް. ފުދޭވަރަކަށް ނޫން ފެންނަންވީ. ބޮޑެތިކޮށް. ހަމަ މިއުޅޭ އެންމެ ބޮޑެތި މާ ޝަޚްޞިއްޔަތުގެ ޝަޚްޞިއްޔަތެއް ވަރަށް ފެންނަންވީ. އެވަރަށް ޖޭނަ ޝަޚްޞިއްޔަތު ފެންނަން. ފެނޭ އެވަރަށް. ރޫފަވެސް ރަނގަޅަކަށް ފެންނަނީ. ދެބަންދިޔާރުންނަށް ބިރު ދައްކާލެވޭނެ. ބިރު ދައްކާލަން ކީއްކުރަން؟ ބިރު ހަމަ ގަންނަވާ ވެސް ލެވޭނެ. އެހެންވީމަ، މިއަދުން ފެށިގެން އަހަރެން ދެމުން ނަން ވެސް ބަދަލުވީ. މިއަދުން ފެށިގެން ދޮނެކަށް ކިޔާނީ ހަވަލްދާރު، ބްރިގޭޑިއަރ، އެޓެންޑެންޓް، އާގަމިސް ކާނބަހި. މަގޭ ނަމަކީ ހަވަލްދާރު، ދެ ބްރިގޭޑިއަރ، އެޓެންޑެންޓް، އާގަމިސް ކާނބަހި. މިހާރު ކިހިނެއް ވާންވީ؟ ނިމުނީތަ؟ އާ، ނިމުނީކީ ނޫން، ނިމުނީ. ނުނިމޭ. ކޮބާ ނެޓް؟ ނެޓަށް ވަންނަންވީ. ވަގުތުން ނެޓަށް ވަންނަންވީ. ޗިޗިސް! ކޮބާ ކަލޭ؟ ގާޑިއަން! މިހިރީ. ކިހިނެއް ވާންވީ؟ މިހިރީ ނެޓަށް ވަދެފަ. ދެން ހަދަންވީ ގޮތެއް ކިޔާ. އޮއްސޭ މުރިގަ، އެނބުރިގަންނަން. އެނބުރިގަތީ. ޓްވިސްޓް މާޗް. ސްވެގަ. ކިރިޔާއޭ. ކޮބާ ކިހިނެއް ހީވަނީ؟ އެއްކަލަ ގޮތް ވާން އުޅޭހެން ހީވަނީ. ވާނެ، ވާނެ. މިދުވެރިން އަހަރެން ދެކެ ޖެހިލުންވޭ ދޯ؟ އަހަ. ޖެހިލުން ވާން މިއުޅޭ ބޮޑެތި އަންހެންވެރިން ވެސް ހޭނެތޭނެ ތޯއްޗެއް. އެހެންނު ވާނީ މާ ޝަޚްޞިއްޔަތު ވީމަ. ބޮޑު. މީހުން ގޮވައިގެން. ހަމަ މީހަކު ފެނުނީ ދުއްވައިގަތީ. އަތްފައިތައް ބިރުން ތުރުތުރުއަޅައިގަތީ. ބަލަ، މަށެއް ނޫނޭ ބިރުން ތުރުތުރުއަޅައިގަތީ ކުރީގަ. ދެން ކާކު؟ މަ؟ އާ. މަ ބިރަކުން ނޫނޭ ތުރުތުރުއެޅީ. އެމީހުން ދެން މުޅޯ ކޮނޑަށް ލައިގެން އަންނާތީ އެމީހުންނަށް ބިރު ދައްކާލީމޭ ގަސްތުގަ ތުރުތުރު އަޅުވާލީ. އެމީހުން ބިރު ނުގަތީމަ ދެން ދުއްވައިގަތީ. ބަލަ، ކަލޭ ޖެހޭތަ ބަޔަކު މުޅޯ ކޮނޑަށް ލައިގެން އަންނާތީ ކިޔާފަ ހަނޑުސްބުރި ބުންތުރެއް ޖަހާ ހެލުވިގަންނަން؟ އެ؟ ހެލުވިގަތީކީ ނޫނޭ. ހެލި ގަނެވުނީއޭ. ކޯޗަކަށް މިވީ؟ އެ؟ ހަމަ ކަމަކަށް ނުވަންޏާ ބަންޑާރަ ބާލިހަކަށް. ހަމަ ކަމަކަށް ދިމާވީ އަކުނިލަ ކަންނެލަކަށް. މިސްޓަރު ހަވިލްދާރް، ދެ ބްރިގޭޑިއަރ، އާ ގަމީސް، ދާންބަހީ، ބުނާ. މީ މިސްޓަރ ހަވިލްދާރް، ބްރިގޭޑިއަރ، ބާ ގަމީސް، ކާންބަހީ. މިސޮރެއް ދެން ކުރިއަށް ފިޔަވަޅެއް އަޅާފިތަ؟ ފަހަތަކަށް ބައި ފިޔަވަޅުވެސް ނާޅާނެ. ދެކޮޅުން އެއްފަހަރާ ދިމާކޮށްފިޔާ؟ ހަކޮޅުން އެއްފަހަރާ ދިމާކުރިޔަސް މައްސަލައެއް ނޯންނާނެ. ކީއްތި ކުރީ؟ މާބަނޑު އަންހެނެއް. ކީކޭ؟ މާބަނޑު އަންހެނެއް. މާބަނޑެއް؟ އިތުރު މީހަކު ނެތް؟ ނެތް. ޔަގީން؟ ބަނޑުގަ އެބަ. ހިނގާ މިތަނަށް ދާ. ފަހަރަކަށް ހަވާލު ޖެހިދާނެ. ކިރިޔާނު މި ސަލާމްވީ. ނަސީބުން ސަލާމްވީކަން. އޭ މިސްޓަރު. ޔެސް. ހިންމަތުގެ ކަމަރު މި އިންނަނީ ހާދަ މަތީގައޭ. މި ތިރިއެއް ނުކުރެވެންތަ؟ އާ، ނުވާނެ ތިރިއެއް. ތިރި ވިޔަސް ތިރި ކޮށްގެން ވެސް ނުވާނެ. އެޔޯ؟ އެ ކީއްވެގެން؟ ކީއްވެގެންހޭ؟ އެއީ، މިއަށްވުރެ ތިރީގަ އިންނަނީ އިންސާނާގެ ޖަންކްޝަނެއް ކަމަށް ވާތީ. އަހަރުން މިތަނަށް ބަނޑޭ ކިޔަސް މިއުޅޭ ރޯނެދުރު، ފަހުގެ ރޯނެދުރު، މި ހިސާބަށް ކިޔަނީ ޖަންކްޝަން. އިންސާނާގެ ހުރިހާ ނަޖިސް ދިމާވާ ތަން. ނަޖިސް. ސިޔާސީ ބައްދަލުވުން އޮންނަ ތަން. މާލަމް. މާލަމް. ޖިސްމާނީ މާލަމް. އަންޑަރސްޓޭންޑް. އެހެންވީމަ، ނަޖިސްތަކެއް ތެރޭގަ ހިންމަތުގެ ކަމަރު ބަންނަން ހެޔޮވެސް ނުވާނެ. ނުވާނެ، ނުވާނެ. މާލަމް އެހެންނު؟ މާލަމް، މާލަމް. އިތުރު ސުވާލެއް އެބައޮތް؟ ނެތް. އޮހޮ، އެބައޮތް. އެމްޖެ ކޯޓަށް ދޭ. ރަނގަޅު ސާތެއް، ރަނގަޅު ސާތެއް. ގިއުޅު ވަންޏާ ތޯއްޗެއް. މިކަން ވަންޏާ ވާނީ މި ހިސާބު. މަޑުޖެހިލަން ވާނެ. ދިމާވެދާނެ ނިއުކްލިއާ ހަމަލާ ދޭ ތަނެއް. މިއޮތީނު ހަރާލާފަ. އޮހޮރުވާލާފައޭ. އެބުނާހެން މިއޮން އޮހޮރެނީ ދޯ؟ އާ. އަހަންނަށް ފެންނަނީ އަންނަން ވާއިރަށް ކޮންމެސް ތަނަކު ފިލާ އޮންނަން. ބޮނދާ ތިބެން ވާނީ. ސްޕަގެޓީ ސްމަޗް. ސްޓާޓް. ކޮބާ ނައެއްނު؟ މަށަށް އިނގޭ ނާންނާނެކަން. އަންނާނެ އަދި. ކޮންއިރަކު؟ އަންނަމުން އަންނަމުން ގޮސް އަންނާނީ. ބުނާނެ ކޮންމެ ކަމެއް ވާނީ ގަޑި ޖެހުނީމޭ. ކަށަވަރެއް؟ ކަށަވަރު އެކަންޏެއް ނޫނަން. ވަޑިފަތިވެސް ކަމެއް ނުވޭ. ވާނެ އަދި. ވަގުތު ޖެހުނީމަ ވާނީ. ވަގުތު. ވަގުތު. އަހަންނަށް ފެންނަނީ ތެދުވަން. މިތާ ތިބެގެން ނުވާނެ މިކަމެއް. އޭ ކޯޗެއް؟ ކުނި ކޮތަޅެއް. ކޮންތާކު ވާ އެއްޗެއް؟ މިކަހަލަ ކަންތައް ކުރާ ކަމަށް ޔަގީނޭ މީ. ކޮންމެސް މީހަކު އަހަންނާ ދިމާލަށް ތަނެއް ދޮރެއް ނުބަލާ ކުނިތަކެއް އުކާލިކަން. ތަނެއް ދޮރެއް ދޮރާއްޓެއް ނުބަލާނު. އޭނެ ވަރިހަމައެއްނު. އޭނަގެ ބޭނުން ފުއްދާލެވިއްޖެނު. މިހިރީ ނޭފަތުގަ. މުޅި މޫނަށާ ގަޔަށާ އެތަން މިތަނަށް އުކާލައިފިޔޭ. ހެޔޮނުވާނު މިކަހަލަ ނާޒުކު ތިމާވެއްޓެއް ތަނަކަށް މީހުން ކުނި އުކަން. ޔަގީނޭ އެއީ މީގެ ގާތްގަނޑަކަށް 42 އަހަރު ކުރީ ސިކުނޑި މީހަކަށް. އޭނަ މިކަހަލަ ކަންތަކެއް ނުކުރާނެ. ނުކުރާނެ. ގައިމެއްނު. މި ފަހުގެ މީހެއްނަމަ އެނގޭނެ ކުންޏަކީ ވެސް ހިތުހުރި ތާކަށް ބޭނުންހާ ގަޑީގަ ޖެހުނުހާ ތާކު އުކާލަން ހުންނަ އެއްޗެއް ނޫންކަން. މުޅި ގައުމުގަ ހެރީ ވަރުވަރުން ކުލަކުލަލާފަ އެކި ތަންތާގަ އެކި ވައްތަރަށް ކުނި އުކާލާ ތަންތަން ހަދާފަ. ވަރުވަރުން ތަންތަން ހަދާފަ ނެތީމަތަ މިހެން ކަންތައް ކުރަނީ؟ ކީއްވެގެން؟ މި ވާގޮތަކީ ކަށީގެ މަދުގަ ހިފާފަ ހުރީމަ ކަންތައް ކުރާގޮތް މީ. އެވައްތަރު ކުނި އުކާ މީހުން. އެކަހަލަ މީހުން ރަނގަޅުވާނެތަ؟ ނުވާނެ ދުވަހަކުވެސް ރަނގަޅެއް. އަދި ޕްލާސްޓިކު ކޮތަޅަށް އަޅާފަ އުކާ މީހުން ހުންނަނީ. ނަރުދަމާ ހޮޅިއެއްގެ ތެރެއިން ދުއްވާލިޔަސް ރަނގަޅެއް ނުވާނެ. ފުއްފުރަންޏަކުން ފުރޭނިޔަސް ރަނގަޅެއް ނުވާނެ. ހަމަ އެވާނީ އެއަށް. ތަދުވެއްޖެ. ކީއްކުރާ އަތުގަ ދަތްއެޅީ؟ ކަލޭ ކީއްކުރާ އަކުމަލް ތި އަތްއެޅީ؟ ކިރިޔާ މަރުނުވީމަ. މަރުވިން ކަމަށް ނުވެ ވޭނު. ކަލޭ އަވައްޖެއް ވެސް ނުވެއެއްނު. ކިރިޔާ އަވަދި ނުވެ މީނީ. މަ ކިރިޔާ މަރުނުވީ. އޭރު ރަނގަޅު ފުރުސަތު ވެސް ގެއްލުނީނު. ކޮން ފުރުސަތެއް؟ ބަޓަފްލައި ތައް އައިސް ދިޔައީ. ބަޓަފްލައި ދިޔައީތަ؟ ކަލޭ ތި ކޮން ކަހަލަ މީހެއް؟ އަޑުގަދަ ކުރަންޏާ ވާނީ. އަކުމަލް ތި އަތްއަޅާފިޔާ ދަތްއަޅާނެ ދެންވެސް ހަމަ. މަ ބުނީމެއްނު ނެޓަށް ވަދެގެން އުޅޭއިރު ފެންނާނެ ކަންތައްތައް. އޭތް! ދަތްއަޅަނީ ކާންދޭ އަތުގައޭ މީހުން. މިހާރު ކާން ދިނަސް ނުދިނަސް އަނގަޔާ އަތާ ދިމާއަށް ދަތް އަޅާނެ ހަމަ. އެއީ މިހާރުގެ އުސޫލު އޮންނަ ގޮތް. އަޅާބަލަ ނިކަން. އެ ރަނގަޅު ފުރުސަތު ވެސް ގެއްލުނީއެއްނު. މުޅި ދުވަސް ޚަރާބެއްނު. އަލުން ޗެޓު ކުރަން ދާންވީނު. ކޮބާ ނެޓު؟ ނެޓަށް ވަދޭ އަވަހަށް. ޓްވިސްޓް މަޗް. ކިރިޔާނު ބިރުން ގޮސް މޭގަނޑު ހަތަރުބައި ނުވިކަން. މަ ބުނީމެއްނު ކުރިން ދުވަސް އެދިމާގަ މީހަކު އެބަ އުޅޭހެން ހީވޭ. މަށަށް ހީވަނީ އެއުޅޭ އައްމަޑޭމެން ގުރޫޕެއް އެއީ. އަހަ، އެމީހުނެއް ނޫން އެއީ. އެސޮރުމެންގެ އަޑު ނަމަ އަހަންނަށް އިނގޭނެއްނު. ކޮންމެސް އެހެން ބައެއް އެއީ. އެސޮރުމެންގެ އަޑަށް ވުރެ އެމީހުންގެ އަޑު މާ ފަލަކޮށް އެއީ. އަހަރުމެން ގޮނޑުދޮށުން ވެލިނަގާ ތިބި ބަޔަކު ފާރަލަނީ ނޫންބާ؟ ވެދާނެ އެހެންވެސް. ދެން އެ ތެލިތަކާ ބަރޯތަކޯ؟ ދެން ނޭނގެ މަށަކަށް. މަ މުޅިން ބިރުން ހިތް ހަލާކުވެއްޖެ. ތެލިތައް ނުގެނެސް މެންދުރަށް ކައްކާނީ ވެސް ކިހިނެއް؟ ހިނގާ އެއްޗެއް ބަލާދާން. މަށަކަށް ލާހިކެއް ނޫން. ދޭ ކަލޭ. ދެން މަ އެކަނި ދާންވީ. މަށެއްވެސް އެކަންޏެއް ނުދާނަން. ދެން ހިނގާ ގެޔަށް ދާން. ގޮސް ބައްޕަ ބަލާ ފޮނުވާނީ ދޯ އެއްޗެއް. އޯބެރޯން! ކަލޭ ދުށިންތަ ތިޔަބުނާ ދުވަހު ތިޔަބުނާ މަންޖެ ގޮނޑުދޮށަށް ގޮސް ވެލިނަގާ ތެއްޔަށް އަޅަނިކޮށް؟ ކަލޭ ތި ދެލޮލުން ދުށިންތަ؟ އާއެކޭ، އާއެކޭ، އާއެކޭ. މަގޭ މި ދެލޮލުން ދުށީ ވެލިނަގާ ތެއްޔަށް ލަނިކޮށް. ކަލޭ ވަރިހަމަތަ ކިތަންމެ އުސް، ކިތަންމެ ބޮޑު އިމާރާތެއްގެ މައްޗަށް އަރުވާ ބުންޏަސް ހަމަ ތި ހިނދަށް ކަލޭ ބުނާނެ. ކިތަންމެ އުސްވެފަ، ކިތަންމެ ބޮޑު ތަނެއްގެ މައްޗަށް އެރުވިޔަސް ހަމަ މިހެން ބުނާނަން. ވަރިހަމަ ބައިނާޅި ފުޅިއަކަށްލާފަ މަތިން ބާގަ ބޯތައްޓެއް ޖަހާފަ ހެޔަސް ހަމަ މިހެން ބުނާނަ. ޔަގީން. ހަމަ ތިހެން ބުނާނަ. ހަމަ މިހެން ބުނާނަ. ސާބަސް. ތީން ތިބޭނީ ޝުލުކް ވަރުގަދަ ފިރިހެނުން. ތަދުވެއްޖެ. ތަދެއް ނުވާނެ. ޔަލަ ހަދަންވީ ގޮތް އެނގޭތަ ކަލެޔަށް؟ ހަދަންވީ ގޮތް ބުނީމަ އެނގޭނެ. ހިނގާ ރަށުތެރެ ވަދެ ކުޑަކޮށް ބިސްމަޅި ދުއްވާލަން. ވާނެ. އެހެންޏާ ޝަޚްޞިއްޔަތު ވަރުގަދަޔާ ވާނެ. ވާނެ. ވީމަ އެނގޭނެ. Too much. Attention. ކޮންތާކަށްތަ މި ފޭބުނީ؟ މީ ކޯޗެއް؟ ބިސް ވަޅަކަށް މި ވެއްޓުނީ އަހަރުން. އެހެން ނޭނގޭނެނު. މީހާ ހުރި ގޮތަށް ފައިބަން ދާ ކަހަލަ ބޮޑެތި ވަޅުގަނޑު ހުންނާނެ ކަމެއް. ދެމީހުން އެއްކޮށް ނުފައިބާ މިދިޔައީ. ބޮޑެއްޗޭ ދޯ؟ ހާދަ ބޮޑެތި މަޅި ބޭނުންވާނެ ދޯ އެހެންވީމަ. އޭ، މި ފެންނަނީ އަލާމަތް. އޭ، މަށަށް ހީވަނީ އަހަރުމެން ފަހަތުން ކޮންމެސް ބަޔަކު އަޅުވާލައިގެން އެބަ އާދޭހެން. އަޅެ ނޫންކަމަށް ހަދާފަ ފަހަތް ބަލާލަބަ. އެބަތިބި ފާޑެއްގެ ޔުނިފޯމެއް ލާ ތިބި ދެމީހަކު އަނެއްކޮޅަށް ބަލަހައްޓަން. އެއީތަ ތިބުނާ ބަޔަކީ؟ އެހެންވިއްޔާ އެ ފުރަގަސް ދިނީ. އަހަރުމެން މިކޮޅަށް އައިރުވެސް އެމީހުން އަހަރުމެން ފަހަތުން އައިހެން އަހަންނަށް ހީވަނީ. ދެން ކިހިނެއް ހަދާނީ؟ މަގޭ ދެފައި ހީލި ކަރުވަން ވެސް ފަށައިފި. ހިނގާ ދުވެފައި ވަންނަން. އެކަމަކު އެމީހުން ފަހަތުން އަންނަންޏާ ވެސް ކިހިނެއް ހަދާނީ؟ މަގޭ ބޮލުގެ އިސްތަށިގަނޑު ވެސް ހީވޭ އެބަ ކޮޅަށް ޖެހޭ. ހިނގާ އަވަހަށް ގެޔަށް ދާން. ކިހިނެއްތަ ތިއޮތީ؟ ކޮބާ ސޫޖިޔާ؟ އެމީހުން ހިނގައްޖެ. މީ ކޯޗެއް؟ މީ ޕިކަޕެއްނު؟ ހުރަސް އަންނަން ޖެހޭތަ؟ ހުރަސް ކޮންމެ ދޭތެރެއަކަށް؟ މިކަހަލަ ބޮޑެތި ހުރަސް އަންނާނެ ކަމެއް ނޭނގޭނު. މީ ކާކުތަ މީ؟ ދެންވެސް ހަމަ މީތި ކޮއްޕާލަބަލަ. މަމީ ޖަޕާން ގޮންމަރުކާ ކޮއްޕާ ސްޓާޓްތަ؟ މީތި މީ ޖަޕާން ގޮންމަރުކާ ކޮއްޕާ ސްޓާޓް، ކޮއްޕާ ސްޓާޓް، ކޮއްޕާ ސްޓާޓް. ދެމީހުނަށް އެއްފަހަރާ ކޮއްޕޭނެތަ؟ ހިނގާބެ. މީ ހާދަ ވަރެއްގެ މީހެކޭ. ގަދަކަމުން ނަމަވެސް ސްޓާޓް ކޮށްލަން ވާނެ. ހިފާ. އާ، ޖެހޭ. ކޮއްޕާ. ކޮއްޕާ. އޭ، މަޑުކުރޭ. އޭ، އޭ، މަޑުކުރޭ، މަޑުކުރޭ. ކޮއްޕާ. ކޮއްޕާ. ކޮއްޕާ ބައްޓާ. ކޮއްޕާ ބައްޓާ. އޭ، މަޑުކުރޭ. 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 ނެޓު، ނެޓު، ނެޓު. ދޫކުރޭ، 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 ދޫކުރޭ. ދެން ކިހިނެއް ނެޓަށް ވަންނާނީ؟ ނެޓުން ނުކުމެވުނީއެއްނު މީ. ދެން މިރޭ ޑައުންލޯޑް ކިހިނެއް ހަދަނީ؟ ކޮންމެސް ގޮތަކުން ޗެޓު ކުރާނީ. ޓްވިސްޓް މަޗް. އެނގޭތަ؟ ދިވެހިރާއްޖެ ތިނެތި ވައްދާލައިފިން. ނޭޕާލު ގޯލަށް. ކޯއްޗެއް ތި ބަލަނީ؟ އަދި އެއްޗެއް ނުފެނިގެން މިއުޅެނީ. ކޯއްޗެއް ނުފެނިގެން ތިއުޅެނީ؟ ކޯއްޗެއް ފެންނާނީ؟ އެކައްޗެއްވެސް ނުފެނޭ އަދި. ނާޗަރަންގީސް ކުޅެލާނަމެއްނު ގޮތެއް ވާނީ. ދެން އެއްޗެއް ނުފެންނަ ކީކުރަން ލޯ ޖަހަން ތި އޮންނަނީ؟ ބަލަ މަރަށް އެއްޗެއް ފެންނާނެ ކަމަށް އޮވެދާނެއްނު. އެހެންނު ވާނީ. ކޮންޗެއް ޗިޗިއޭ؟ ކޯއްޗެއް ފެންނާނެ ކަމަށް މީހުންގެ ގެދޮރަށް ވަދެ ތަޅުވަޅުގަ ލޯ ޖަހައިގެން ތި އޮންނަނީ؟ ބްރިގޭޑިއާ! ކޮން ބުރިގާޑޭލެއް ގެރިގާޑޭލެއް ކިޔާކަ؟ ތީ ކާކު؟ މީ މިގޭ ވެރިމީހާ. ކޮން ސުޕެގެޓީއޭ؟ ވެރިމީހާ ކީކުރަން މިގަޑީ މިތާ ތިކުރަނީ؟ އަޖައިބެއްފަހެއް ނުވާނެ. މީ އަހަރެން އަމިއްލަ ގޭ. އަހަރެން ބޭނުން ވަގުތެއްގަ މިގެއަށް ވަދެވޭނެ. އެހެން ދެވަނީ. މަ ވަރަށް ހަޅު ޗެނގެ. އައި ތެދެކޭ ދޯ. ވެރިމީހާ ދޯ. އެމެރިކާ އެތެރެ ނުވަތި، އެތެރެ ވަންނަ މީނު. އެހެން ބުނާ. ގާނޫނު ގޮޅިއަކަށް ފައްތާލެވިދާނެ. އަދިވެސް މަތަ ގާނޫނު ގޮޅިއަކަށް ފެތެންވީ. މާ މީހާ ނޫންބާ؟ ގާގަ ނުޖެހޭތި. ކޮން ގައެއް؟ މީހުންގެ ހުއްދަ ނެތި ގެދޮރަށް ވަދެ، ތަޅުދަވަޅަށް ލޯ ޖަހާ، ފާރުދަވަޅަށް ލޯ ކޮށްޕާ. ލައްކަ ދުވަސް ވެއްޖެ ކަލޭ މިގެއަށް ވަންނަނީ. މިފަހަރު ދުލެއް ނުކޮށްލާނަން. ހަރުދަނެއްގަ ނުޖައްސޭ. ސުބްޙާނަﷲ. އަހަރެން އަދި އަލަށް ފުރަތަމަ ފަހަރަށް މިގެއަށް މި ވަނީ. އަނެއްކާ ބޮޑު މުހުތާޒެއް އޮތީ ވަނީ ވެސް. ހައިބަތު ހުރި މުހުތާޒެއް. ވަންނަމުން ސަލާމްވެސް ކޮށް، ކަރުވެސް ކެވުނީ. އެކަމަކު ކުޅެއް ނުޖަހާ. ކުޅެއް ނުޖަހަމޭ؟ ކައެ ތިހިރީ މިހާރު ބޯޅަ ދަނޑަށް ވެސް ކުޅު ޖަހާފަ. ކޮން އިރަކު؟ ސަލާން ގޮވާފަ ކަރު ކެހިފަ. ކީއްކުރަންހޭ މިގެ ވަނީ ކަލޭ؟ ކޮން ބޭނުމަކަށް ކަލޭ މިގެ ވަނީ؟ ކިތައް ފަހަރު ބުނެފިން ބޮޑު މުހުތާޒެއް ކައިނޭ. ކައެ ސިދާ އަދިރިތަ ބުނެ ބުނާ ޗަޑު ނީވެނީ. ކޮން މުހުތާޒެއް؟ އަމްދަކުން މަ މިގެއަށް އައީ މިގެ ހިއްކާނެ ވަޅެއް ހުރިތޯ ބަލާލަން. ދިޔަ ހިއްކާލަން. ދިޔަ ހިއްކަން ހުރި ވަޅެއް ހުރިތޯ ބަލާށޭ. ހުރިއްޔާ ކިހިނެއް ކަލޭ ހިއްކަނީ؟ އައްޗި ޕު. އާ، މިއުޅޭ އެންމެން ހިއްކާނެ. ޕަމްޕު ޖަހަން ޕަމްޕު ކޮށްގެން. ނުވިއްޔާ ބޮޑުބަނބާ ޖަހަން. ބޮޑުބަނބާ ސަންނަ ކުރެދާނެ އެނގިއްޖެ. އެނގިއްޖެ. ނިކަން ތާހިރުކޮށް ކަލޭ މެދު ވަޅުދިޔަ ހިއްކާލަ. އޭ، ކަމެއް ނުކުރޭ، ކަމެއް ނުކުރޭ. ބަރުދީޕް ހާތް މަތް ލަގާ. ހާތް މަތް ލަގާ. ހާތް ލަގާޔާ ތޯ ތުމް ކްޔާ ކަރޭގީ؟ ހާޗޫ. ކަލޭ އިނގޭތަ މަ މީ ކޮން ހިސާބަކުން ކިހާ ފެންވަރެއްގެ މީހެއްކަން އައިސް ހުރީ؟ ކޮންމެ ހިސާބަކުން ހެވޭ. މަ މީ ސީދާ ކަނޑުރަސްކަމާން ފޮނުވާފަ ހުރި މައްލޫނެއް. ކޮން މައްލޫނެކޭ؟ ކޯޗެއް މައްލޫނެއް؟ މަންދޫބެއް، ސީދާ ކަނޑުރަސްކަމާން މަންދޫބެއް މީ އިނގިއްޖީ. ކަލޭ އިނގޭތަ މީ ކޮން ހަފްތާއެއްކަން؟ ހަ؟ މީ ގާތުން ބަލާ ހަފްތާ، ގާތުން އިނގިއްޖީ. އެހެންވީމަ ނެޓަށް ވަދެގެން މިއުޅޭ މީސްމީހުން އުޅޭ ނޫޅޭކަން އަހަރުން ނިކަން ގާތުން މި ބަލަނީ އިނގިއްޖީ. ފިސާރި ގާތުން. You understand? ސުބްޙާނަﷲ. ނާ ހަމަ ރަނގަޅަށްތޯ؟ ނުބުނުއްވަންޏަކަ އަޅުގަނޑަކަށް ނޭނގޭނުންތޯ؟ ވަރަށް ދެރަވެއްޖެ އަޅުގަނޑަށް މި ކަންތައް ކުރެވުނު ގޮތުން. ހީކުރައްވާ އަޅުގަނޑަށް މާފު ކުރައްވާނެ ކަމަށް. މާފެއް ނޯންނާނެ. ނުވާނެ ތިކަމެއް. ޒަމާން މިއޮތީ ބަދަލުވެފަ. ގައުމު މިއޮތީ ފުރަންޖެހިފަ. އެއްވެސް މާފެއް ނޯންނާނެ. އިނގޭތަ މިހާރު މާފުގެ ބަދަލުގަ އޮންނަނީ ކޯޗެއްކަން؟ މިހާރު މާފު ބަދަލުގައި ދޭން ޖެހެނީ އެއް ހަފްތާ ވަންދެން ދުވާލަކު ބައިކިލޯ، ދުވާލަކު ބައިކިލޯ، ދުވާލަކު ބައިކިލޯ. ކަލެއަށް ވަންޏާ މަސްވެރިންނަށް ކިލެއް ދިނަސް. މިބުނީ ފުލްކޮށް. އިނގިއްޖީ. އެހެންވީމަ އެންމެ ކިރެއް. އެހެންވީމަ ކޮންމެ ދުވަހަކުވެސް ވާނެ ދެން ތިބޭފުޅާ މިގެ ދުރުވަން. މި ކޮންނަމެއްތޯ ކިޔަނީ؟ Speak up! ހަވަލްދާރް ދަ ބްރިގޭޑިއަރ، އެޓެންޑެންޓް، ފުލާޝް ދޮންމަނިކު، އާކަމިސް ދާނބައި. Speak out! ސުބްޙާނަﷲ. ހާދަ ނަންވެސް ދިގޭ. އަދި ނިމުނީކީ ނޫނޭ. އަދި ވާރުތަ މުދާ ހުންނާނެ އެއްވަރު ދިގު އެއްޗެއް ލިބިފަ. އެއްޗެއް ތެރޭ ހުންނާނެ އަދި މާ ދިގު އެއްޗެއް ވެސް. ގުޗި ގުޗި. ގުޗި ގުޗި. ޝުކުރު ނުކުރާ މީހަކު ހުކުރަށް ގޮސް އޮންނަހެން ތިއޮތީޔޯ. ހާދަ މަޖަލޭ، އަދި އެއްފަހަރު ހަދާލަބަލަ. އެހެންތަ؟ ގުޗި ގުޗި. އެއްވެސް އަޑެއް އިވޭތަ؟ އަދި ނީވޭ އެއްވެސް އަޑެއް. އެއްވެސް ކަމެއް ނުވޭ. މޯޅިއަކަށް ދެމިލާ އަޑުވެސް ނީވޭ. ކުކުރާލާ އަޑުވެސް ނީވޭ. ދެން ތި އޮތީޔޯ. ފަހަރެއްގަ އަޑެއް އިވިދާނެ ކަމަށް ލަފާ ކުރެވޭތަ؟ ބުނަން ވާހަކައެއް. 60 އަހަރު ވަންދެން ތިހެން އޮތަސް އަޑެއް ނީވޭނެ. ކީއްވެގެން؟ ކީއްވެގެން ނީވޭނީ؟ ކީއްވެގެން ހޭ؟ އެއީ އެހެން ތިއޮތީ އަނދާފައި ފަޅުވީމަ. ނުވާނެ އެހެނެއް، ދޮގެއް ތިޔަ. ވާނެހެން ތެދެއް މިޔާ. އެ ބުނާހެން. މަށަށް މިއޮވެނީ ބީރު ކަންފަތެއް ދޯ ޖަހައިގެން. އިވޭނެ ކަމަކު. ފަރާޓު. އަޑިއަޑިން ދާ. ކަހަނބަ ކަހަނބަ. ބޮޑުބަކިލާ. ހުއްޓާ! މިހާރު ތިކިޔަނީ ދެބުރި ގެޑެއް ނޭނގޭ އެއްޗެއް. މަށަކީ އެކަމް ކަލެއަށްވުރެ އެތައް ދަރަޖައެއް މަތީގަ އުޅޭ މީހެއް. Attention! Please march! އޮހޯ، ކޮޅަކަށް މިދެވެނީ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. އަސްތާ، ދުރުވޭ. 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 އާރުނިންގ މޯރުނިން. އަޅުގަނޑަކަށް ނޭނގުނު ތިބުނުއްވި އެއްޗެއް. ނޭނގޭނެ، ނޭނގޭނެ، ނޭނގޭނެ. ނަސީބެއް ނޭނގޭކަށް. އާއްމުކޮށް އެނގޭނީ ދެތިން މަސް ފަހުން. You understand? އޭނަ އެބުނި އެއްޗަކީ ކުރިއަށް މިއޮތް ހަފްތާ އެއްކޮށް ކަލޭ ސަލާމް ކުރީއޭ. އާރނިންގ މޯރނިން. މީ ކޮން ބޭފުޅެއްތޯ؟ މީ މިސްޓަރ ބްރިގޭޑިއަރ އެޓެންޑެންޓް ބާގަމިސް ކާނބަހި. ތި ބޭފުޅާގެ ނަން ވެސް ހާދަ ދިގޭ ދޮއްތޯ؟ އާ، ދިގުވާނެ، ދިގުވާނެ. އަޅުގަނޑުމެންނަކީ މުސާރަވެސް ފުދޭވަރަކަށް ހަމަ ބޮޑެތި ބޭފުޅުން. ޝަޚްޞިއްޔަތު ބޮޑެތި، މުސާރަ ބޮޑެތި. މިއުޅޭ ހަމަ އެންމެ ވަރުގަދަ ޝަޚްޞިއްޔަތުގެ ޝަޚްޞިއްޔަތުން. މިއުޅޭ އަމިއްލަ މުސާރަ ބޮޑުކުރާ ބޭފުޅުންނަށް ވުރެވެސް ބޮޑުވާނެ. އެލަވަންސްތައް ބައިވަރު. އެކި ކޮޅުކޮޅުން. އަދި އިށީންނާކަށް ނުބުނަން. ނޫނޭ، ނޫނޭ، ދުރޭ، ދުރޭ. އިށީނދެ، އިށީންނަވާ. މަޑުކޮށްލަވައްޗޭ. އަޅުގަނޑު އަންނާނަން. ކިރުދަޅެއް ހިފައިގެން. ކުޑަ؟ ނޫން، ނޫން. ބޮޑު، ބޮޑު ދަޅެއް އިނގޭތޯ. އެބަ އަންނަން. ފެނޭތަ؟ އެހެރީ ޖޫރިމަނާ ކޮށްލާފަ. ކިހިނެއް ޖޫރިމަނާ ކުރީ؟ ހަފްތާއަކު ބައެއް، ހަފްތާއަކު ބައެއް. ބައި ކިރަކުން ދެމީހުންނަކަށް ނުފުދޭނު. އެމިޗަ ކިރެއް. ބަންގާޅު ކުރި ވާހަކަ ބުނަމުން ރަނގަޅުވި. ކޮން އެއް އެންނެ. މަރެއްނު، މަރެއްނު. މީނަ، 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 މީނަ ކިރުބޯން އުޅެނީ، މަރެއްނު ކިރުބޯން އުޅެނީ. މީނަ ކިރުބޯން އުޅެނީ. މީނަ ކިރުބޯން އުޅެނީ، މަރެއްނު، މަރެއްނު. ސަލާމަތް، ސަލާމަތް. ކިރުބޯން އުޅެނީ އަދިވެސް. ވާ ސަރީ. ވާ ސަރީ ވާ. ވާ ސަރީ ވާ. ވާ ސަރީއޭ އާ ވަރީއޭ. ނާބަ ޖެހިރޭގެ ދަންބެރޭ. ބުމް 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 ބުމް. ވާހް ވާހް. ވާހް ވާހް. ޑިންޓަކެ ޑިންޑިން. ބުންޓަކެ ބުމް ބުމް. ބަލާލަ ނިކަން. ހީވާ ގޮތް. ހީވަނީ ދައްކަން ކުރާ މީހަކު ސަންފާ އޮނަކުން ހުމިލާފައި ފުލޫޓެއް ހެން. ޓޫ ބަޓަފްލައިސް. އޮންނަމެ ކިޔަނީ. ނަން ބުނޭ އަވަހަށް. ނަން ބުނޭ. ސަރުބަތިއްޔާ. ސޫޖިއްޔާ. ސަރުބަތިއްޔާ. ކޮންކަހަލަ ނަންތަކެއްބާ މި އުޅެނީ؟ ވަރަށް އާދަޔާ ޚިލާފު. މަންމަ ކިޔަނީ ކޮން ނަމެއް؟ ބަތްޕޮޅި ދޮންމަނިކެ. ބަތްޕޮޅި. ބައްޕަ ކިޔަނީ ކޮން ނަމެއް؟ ދެއުޅި ދޮން މޫސާފުޅު. ދެއުޅި ދޮން މޫސާފުޅު. ބަތްޕޮޅި ދޮންމަނިކެ. ދެއުޅި، ބަތްޕޮޅި. ގުޅިފައި އޮތީ. އައިޑީ ކާޑް. ދައްކާ. ކާޑު ގަނޭ، ކާޑު ގަނޭ. މީ ކޯޗެއް؟ މިޔަކުން އަމެއް ބަފައެއް ނަމެއް ނޭނގެ. ދޮގު ހެދީނު. އޮޅުވާލަން އުޅެނީނު. ކީއްވެގެން މީގަ މައިންބަފައިން ނަން ނެތީ؟ މީ އައިޑީ ކާޑު. މިހާރު އައިޑީ ކާޑަކު ނޯވޭ މައިންބަފައިންގެ ނަން ދީފައެއް. އެމިއްޖާ މުޅި ގައުމުގަ މި އުޅެނީ އަމާ ބަފާ ނެތް ދަރިން ދޯ؟ އެހެން ދޯ ވާނީ؟ އެހެން އެ ވަނީ. މުޅި ގައުމުގަ މި އުޅެނީ މައިންބަފައިން ނެތް ކުދިން. ގަބޫލެއް ނުކުރެވޭނެ. ބޭކާރު އެއްޗެއް. މަޑުކުރޭ. ގޮތެއް ނިންމަންދެން މަޑުކުރޭ. ގުޑި ނުލާތި. ކޮބާ؟ ހާދަ ބޯ ބޮޑު ދެކުދިންނޭ. ބޯ ބޮޑު އެކަނިކި ނޫނެއްނު. ބޯ ހަރުވެސް ހަރީނު. ދެ ޖިންނި ތޯއްޗެ. ދެން ކިހިނެއް ހަދާނީ؟ ގޮތެއް ހުހެއް ނުވާނެ. އިނގޭތަ މާދަމާ ކޮން ދުވަހެއްކަން؟ ބުނީމަ އެނގޭނެ. ދުނިޔޭގެ ހިސާބުގެ ދުވަސް. ދުވަހުގެ ބޭނުން ކޮށްލަން ޖެހޭނެ. ހަރު ގޮތަކަށް ނުކުންނާނެ މިފަހަރު. އެހެންވީމަ، ޓޫ ސްމާޓް. އައްސަލާމު ޢަލައިކުމް. އާދެ، މިއަދަކީ ތިޔަބޭފުޅުންނަށްވެސް އެނގިވަޑައިގަންނަވާނެ ފަދައިން ވަރަށްވެސް ހާއްސަ ދުވަހެއް. ހިސާބު ޢިލްމުން ވަރަށްވެސް މަތީ ފާހެއް، ވަރަށްވެސް މަތީ ފާހެއް ހޯއްދަވައިގެން ހުންނެވި ބޭފުޅެއް ކަމަށްވާ މިސްޓަރ އަލްޖެބްރާ، މިރަށުގެ ރައްޔިތުންނަށް ހިސާބު އަކުރުން ދެއްވާ ނަސޭހަތުގެ ބަސްކޮޅު ދެއްވަން ވަޑައިގަންނަވާ ދުވަސް. އެ ދުވަސް މީ. ވީމާ، މިސްޓަރ އަލްޖެބްރާގެ ވާހަކަފުޅު ތަރްޖަމާކޮށް ދެއްވާނީ، މިވަގުތު ރާއްޖޭގަ ހުންނެވި ހިސާބު ޢިލްމުން އެންމެ މަތީ ފާސް ހޯއްދަވާފަ ބޭފުޅާ. މިހާރު އަޅުގަނޑު މި ހަވާލު ކޮށްލަނީ މިސްޓަރ އަލްޖެބްރާޔާ އޭނާގެ ތަރުޖަމާނާ. ވަރަށް އުފާވެރި ދުވަހަކަށް އަޅުގަނޑު އެދެން. 7، 8، 6. بسم الله الرحمن الرحيم. 44 45 00 68 999. ޢިއްޒަތްތެރި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް. Perimeter 5.5 into 86.86. މި ރާއްޖެއަކީ އަދި މިހާތަނަށް ދުށް އެންމެ އުފާވެރި އެއް މަންޒިލް. Perimeter 880 subtract into 300,000 square root volume 34 39. މި ރާއްޖޭގެ މީހުންނަކީ ވަރަށް ހިސާބު ޢިލްމާ ގައިގޯޅި ބައެއްކަން މޯލްޑިވިއަން ހިސްޓްރީ ސައިޓުން އެނގި އޮޅުންފިލާފައިވޭ. އިސްމާއިލް ތުއްތު equal hexadecimal 2 million divided by 10 minus 10 plus equal Pythagoras theory is 55.555. އިސްމާއިލް ތުއްތު ކިޔާ ބޭފުޅަކު މީ ކުރީގަ އުޅުނު ކަމަށް ތާރީޚުން ފެނިފައިވޭ. ވީމާ އަޅުގަނޑު ތި ހުރިހާ ބޭފުޅުންނަށްޓަކާ އެކަމާ ފަޚުރުވެރިވަން. 200 simultaneous equation not equal to 300 quadratic equation, two one decimal place over 186. އަޅުގަނޑު މި ދަތުރުގަ އައިސް މިހުރީ ދުނިޔޭގަ ހުރި ހަމައެކަނި މެތަމެޓިކްސް އަންލިމިޓެޑް ޔުނިވަރސަލް ޔުނިވަރސިޓީ. Milligram into 500 centigrams divided by 900 binary kilograms minus 300 decimal kilobytes into megabytes into gigabytes subtract by 100,000 centimeters zigzag gigabytes. އަޅުގަނޑު މިއައީ މިރަށުން އެޕްލިކޭޝަން ހުށަހަޅާފައިވާ ކުދިބަޔަކު ވެބްސައިޓުން ނެޓުން އަޅުގަނޑު ޑައުންލޯޑް ކޮށްގެން. ސޮރީ އަލްޖަބްރާ މިސްޓަރ. ނެޓުން ދީފައިވާ ދައުވަތެއް ގަބޫލުކޮށްގެން. ހިސާބާ ބެހޭ ގޮތުން ދެތިން ހަތަރު އެއްޗެއް ދަންނަވާލަން. Average 1150 hexagon division minus degree Celsius. ހިސާބުގެ އިލްމުގެ މުހިއްމުކަން ކޮންމެ ބޭފުޅަކުވެސް ވަޒަން ކޮށްލެވިދާނެ. Diameter 86, horizon 64 degree, nautical gradient 44 degree, 999 volume area point 44 45. ހިސާބުގެ މިންވަރެއް ނުހިމެނޭ ކަމެއް ނޯވޭ. ދުނިޔެ އައުމާއެކު ހިސާބުތަކެއް އެމީހަކަށް ކަނޑައެޅޭ. އަދި މަރުވުމަށް ފަހުވެސް ހިސާބުތަކެއް ކަނޑައެޅިފައިވޭ. Statistics minus square root 1, multiple 200 kilo binary millions, multiple Venn diagram. ހިސާބުގެ އެންމެ ކުޑަ މިންވަރަކީ އެކެއް. އެންމެ ގިނަ މިންވަރަކީ އަޅުގަނޑަށް ވެސް އެނގޭ މިންވަރެއް ނޫން. 77 cylindrical hexagon, 66.66 vertical equation point decidegrees point 44. އެކި އެކި ސްޓެޕްތައް ހިސާބުގަ ވޭ. ކޮންމެ މީހަކަށް ވެސް ހިސާބު އުނގެނުމުގެ ފުރުސަތު އެބަ. X into Y equal odd number diagram 50%. Pythagoras theory is 820.22. އެހެންވީމާ، ގާކޮޅު ގާގާ ދުރު ކިޔާފަ ހަމަ ކޮންމެ ބޭފުޅަކުވެސް ހިސާބު ކިޔަވަންވީ، އުގެނެންވީ. Subtraction square root 27 divided by 438 kilogram binary octagon into deciliter minus multimeter minus 34. ހިސާބުގެ އެންމެ ލޯ ލެވެލް އެނގިފައިވާ މީހުންނަށް ވެސް އެމީހަކުގެ ބާތުޑޭ ދެނެގަނެވޭތީ ކޭކު ފަޅާ ހެޕީ ބާތުޑޭ ކިޔާ އުޅޭ. 374 binary volume converts metric ton hexadecimal 29 44 45. އަދި ފިހާރައަކުން އެއްޗެއް ގަނެވިއްޖިއްޔާ ބާކީ ލިބެންވާވަރު ހޯދަން ވެގެން ވެސް އުޅޭ. 100 theta subtract 1000 cubic trapezium meter 67. ތަނަކުން ހިއްސާއެއް ވިއްކަންޏާ އެވެސް ގަނެވޭތޯ ބަލާ. Multiple odd number 444 rhombus. Sum average million subtraction 33. ދަރަންޏެއް މީހަކު ނަގާފައިވާނަމަ އެއްޗެއް ނުދީގެން ކަންބޮޑުވެގެން ވެސް އުޅޭ. Simultaneous 43 equation, average 8 million into hexagon, 5 nonagon, pentagon, binary 1 1 0 1 0 1 0 1 0 1. މީގެ އެނގެނީ ކޯޗެއްތޯ؟ ކޯޗެއްތޯ މީގެ އެނގެނީ؟ އާދެ، މީގެ އެނގެނީ POM, the power of mathematics, the power of mathematics. 1 billion square root Fahrenheit algebra 44 degree 47 degree divided cylindrical 100% 0 1 1. އާދެ، މީގެ އެތަކެއް ހާސް އަހަރު ކުރިން އަޅުގަނޑުގެ ކާފަ އަލްޖަބްރާގެ ބައްޕަ އިބްނި ސީނާގެ ފޮތްބައިން ފޮތެއްގެ ފަހު ޞަފްޙާގެ ފޮޅުވަތަކުން ޖަވާބު އަރުވާނަން. Pentagram. Pentagram 94, volume 55, gradient 73 plus 98, 44, 555 pi squared H. އާދެ، POM، ޕަވަރ އޮފް މެތަމެޓިކްސްއަކީ ކަމަކަށް ބޭނުންވާ ރިޒަލްޓެއް މެތަމެޓިކްސްއިން ހޯދޭ ކަމެއް. ޔަގީން. 23 24 algebra 1001. އެނގިވަޑާގެންފި ކަމުގަ ހީކުރަން. Odd number in even number, volume area circumference binary 1 0 1 0 0 0 1 0, hexadecimal sum minus 100 equivalent sum minus sum. ނަމަވެސް ހިސާބުން ދެވޭނީ ވަކި ހިސާބަކަށްކަން، އިންސާނާގެ ހިސާބުން ހިސާބު ދައްކާ ކަމީ، އެ ހިސާބުން ވަކި ހިސާބަކަށް ނޫން ހިސާބަކަށް ނުދެވޭނެކަން ދައްކާދޭ ހިސާބެއް. Average sum into million into billion into zillion sum. Quadratic equation 100 milligram, ވައިގްރާ 69 69. ނަމަވެސް ހިސާބުގެ ޒާތުގަ ހިސާބަކަށް ވަކި ހިސާބެއް ވާކަމަށް ދައްކާދޭ ހިސާބެއް ހިސާބުތަކުގެ ތެރޭގަ ހިސާބު ކުރެވިފައެއް ނެތް. 100 milligram ވައިގްރާ square root not equal to Pythagoras theory sum 99 horizontal sum 88 vertical subtract metric ton binary 11010111. ނަމަވެސް، ހިސާބު އުގެނުމަކަށް ވަކި ހިސާބެއް ވާކަމަށް ހިސާބުން ކުރެ ހިސާބެއްގަ ހިސާބު ކުރެވިފައިވާ ވަކި ހިސާބެއްވެސް ނެތް. ވަކި ހިސާބެއްވެސް ނެތް. 300 theta hypotenuse Venn diagram 100 million into billion into trillion into zillion equation 90 degree length into breadth into height into depth into vertical horizontal parameter million kilogram binary addition hexadecimal 2.5. އަޅުގަނޑުގެ އެދުމަކީ، ކޮންމެ މީހަކުވެސް ކޮންމެ ހިސާބަކުން ވިޔަސް، ވަކި ހިސާބެއް ނެތި، އެކި ހިސާބުތަކަށް ގޮސް، އެކި ހިސާބުތަކުން ހިސާބު ހަދާ، އެކި ހިސާބުތަކުން މިހާ ހިސާބަށް، ދެން އޮތް ހިސާބަކުން ދެން އޮތް ހިސާބަކަށް، ހިސާބުން ހިސާބަށް ހިސާބު ހަދާ، ހުރިހާ ހިސާބެއްގެ ހިސާބުން ހިސާބު ހޯދުން. Nonagons 99,555 metric ton binary 1101010 into volume average 500 quadratic equation 0.0.55. އަޅުގަނޑުގެ ވާހަކަ މާ ދިގުނުކޮށް ނިންމާލާނީ، މިލިއަން އަހަރު ކުރިން އަޅުގަނޑުގެ ކާފަ އިބްނި ސީނާގެ ފޮތްބައިގައިވާ ރާވަރަކުން. 777 odd number 1, odd number 1, hexadecimal number 1, subtract 0 into 0 1. އެކަކުން ފަށާ ހުއްޓާނެކަ އަދަދެއް ހިސާބަކު ނުމެވެޔޭ. ފަހަތަށް ޖަހާ ސުމަކާ ހަމައިން ނޫނީ ހިސާބެއް ހުސްނުވެޔޭ. 999. ޝުކުރިއްޔާ، ޝުކުރިއްޔާ. ގޮތެއް ނާދެއްޖެ، ގޮތެއް ނާދެއްޖެ. ގޮތެއް ނާދެއްޖެ، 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 ގޮތެއް ނާދެއްޖެ. ކޮންމެ ރަށަކަށް އަރައިގެން ހަމަ އެހެންނޭ. އަމިއްލަ ދަންތުރައިގެ ޖެހި. ދެން ތިބޭތިތާ. މިހާރު މި މަހު މުސާރަ ހުސްވެއްޖެ މިދެމީހުންނަށް ކިރު ދީދީ. ކޮން ބައިކިރެއް؟ ބައިކިރެއް ކިޔާކަށް. ކޯޗު ކާނެ. ކޯޓުލާނެ މިހިރި އެކަމު. ދެން ތިބޭތިތާ. ދެން ކޯޗު ކަނީ އަހަރު. މިތަނު ކާ ކުދިބަތް ދެން އެހެރި ފެން، އެ ފެންތަކާ އެއްޗެއް ބޮއެގެން ތިބެ ކައިމެ. ކުދިބަތެ. ކުދިބަތަ، ކުދިބަތަ. ކަލޭ ކެވެނެ. ކަލޭ ކަންތަކެވެ. ދެން ތިބޭތިތާ. ތިބޭ ދެން. ދެން ތިބޭ. ފްރައިޑް ރައިސް. ކަލޭ ކަންތައް މީ. މާމޮޅަ ހިސާބު އިލްމޭ ކިޔާ ހިސާބު މަލަބާ. ހުރިހާ ދޮގުތަކެއް ހަދާފަ. މަ ބުނީ އޭރުވެސް ދޮގާ މަކަރާ ހީލަތާ ހަދާގެން ނުވާނެ އެއްވެސް ކަމެއް. ކަލޭ ބުނީ ވާނެ. މަ ބުނީ ނުވާނެ. ދެން ކިހިނެއް ހަދާނީ އަހަރު މިތާ ކިހިނެއް އުޅޭނީ؟ އެންމެ ފަހުން ވާނެ ހައިތި ވީނު މި. އަމިއްލައަށް އައިސް ދަންތުރަ ގަނޑުގަ ޖެހުނީނު މި. މިއޮތީ ކިހިނެއް ދަންތުރަ؟ އާ، މިހިރީ ދަންތުރައެއްގަ ޖެހިފައެއްނު. ދެން ދޮގު ނުހަދައްޗޭ. ނަހަދާނަން ދެން. ދެން ތެދު ހަދައިން އުޅެނީ ދޯ؟ އިޝްޤީ ކަންތަކޭ މީ. ގިސް ބުނެގެންނު ދޮގު ހެދީ. އަމައްޔާ މަ ނުބުނަން އެހެންނެއް. އިޝް ބުނީ މިހެން ކަންތައް ކުރާށޭ. ދެން ދުވަހަކުވެސް ދޮގެއް ނުހަދާނަން. މަށެއްވެސް ނަހަދާނަން.